중후반 때는 이제 패는 것도 좀 힘들고 그냥 패딩 입는 게 더 나을 수도 있고 더 쉬울 수도 있잖아요. 어머니가 굉장히 강력히 주장하셔서 만들어서 예쁘고 뭔가 이 추억이 있는 것 같긴 하지만 약간 애물단지가 지금 잘못하면 마음을 잘못 쓰면 그럴 수 있어요. 네. 힘든 게 사실이니까. 네네. 그래도 부모님은 많이 좋아하시나요? 어떤가요? 좋아하시죠. 예, 좋아하시고 그리고 또 이제 로망이잖아요, 사실은 벽난로가. 그치, 찾기. 벽난로가 전원 생활할 때 벽난로가 없으면은 그건 안 사는 거나 마찬가지죠. 거기 있어야죠. 있어야 돼. 있어야 됩니다. 아니 제대로 오, 야, 나. 이 집의 어떤 활용 점정이 벽난로거든요. 저거는 100% 셀프로 생각을 했죠. 만들더라도 한 500만 원은 줘야 5만 원에 구입을 했고요. 아까 딸값 나무만 해도 몇십만 원 하지 않았나요? 용기 시설이나 이런 건 없는 것 같아요. 저희는 그게 필요가 없어요. 배알이 꼴린다 그럴까요? 배알도 좀 흘리면서 한 장의 사진으로 당신도 스타가 될 수 있습니다. 방스타그램. 자, 오늘 소개해드릴 집은 서울 성북구 장위동 재개발 지역에 위치해 있고요. 1, 2층에 3대가 모여 사시다가 1층만 일단 인테리어가 들어간 44년 된 27평형 역시 단독주택입니다. 44년이면 우리가 또 자주 보던 곰팡이 친구들 만나볼 수 있을 것 같거든요. 만나야죠, 그 친구들은. 네, 먼저 비포 사진 공개하겠습니다. 44년이면 자, 외관은 뭐 그냥 또 오래된. 근데 그 야, 이거는 살았는데요? 폐가 같은. 폐가 느낌. 저 상태로 살았었다고요? 일단 비포 사진. 그렇죠. 그 전에 사진. 저 집도 저희 할아버지 댁이 충청남도 소통 기담면 두붕이 63-1인데 그곳에 창고도 저 정도는 아니에요. 예. 창고도. 창고도 저 정도는 아니에요. 이거 뭐 지금 곰팡이 다 타고 올라왔고. 야, 그거 타일 보십시오. 화장실 타일. 간불하네요. 저 드라이기도 뭐 위험한 거거든요. 곰팡이도 보이고. 어휴. 이거 뭐 이렇게 누가 뭘 설계를 안 하고 지은 집처럼. 천장에도 뭐 이렇게 기둥이 이렇게 돌출이 돼 있어요. 그러니까. 근데 저 집에서 저거를 우리 집처럼 만든다고요? 그럼요. 아니 진짜 처음엔 다들 그런 눈빛으로 보시는데 잠시 후에 확인하게 되시겠지만 정말 방사분들 실력이 좋아요. 방스타 분들은 업자예요? 전혀 정명훈 씨처럼 본인이 전혀 그쪽과 관계 처음에 없는 다 분들이 지금 대단해요. 반응이 이래요, 그러니까. 그러니까 일반 분이라 이거죠. 그렇죠. 전혀 그러니까 스스로 했다 이거죠. 완전히요. 예. 자, 이 집이 어떻게 변했는지 자, 한번 보겠습니다. 자, 내시경 한번 들어가시죠. 갑니다. 잘 보세요. 어떻게 아까 그 변했는지. 집입니다. 외관 그 집이에요. 똑같죠? 자, 이제 저 문이 열리는 순간 와, 저 지금 어머 보이죠? 와. 잘 보세요. 어떻게 아까 그 변했는지. 집입니다. 외관 그 집이에요. 똑같죠? 자, 아까 그 집. 아까 그 집이에요. 아까 그 집이에요. 와, 저 지금 어머 보이죠? 벽난로 보셨죠, 저기? 근데 벽난로 이거는 저것도 좀 놀랍다. 저희가 많은 집을 봤지만 벽난로 있는 집은 또 흔치가 않잖아요. 아니, 제대로. 이거 별장이다 여기는. 뒤에 아트월도 그렇고 바다. If you smile through your fear and sorrow. 나무 느낌을 정말 잘 살리는. 나무를 정말 예쁘시다. 산장이다 산장. 느낌 있고. 이거를 일반 분이 했다고요? 이제 보셨을 거예요. 왼편 좀 보세요. 네. 굉장한. 아니, 이거 창고같이 물건 쌓였던 집이 저렇게 그렇죠. 여기 어머 주방. Your face with 무슨 깔끔하네 블루톤으로. 상판 봐. 상판이 다 원목을 했네. sadness. Although I tear. 와, 이게 아까 봤던 저희가 그 화장실 맞죠? 엄청 세신했다. That's the time you must keep on 집은 포스팅만 했다면 포털 사이트 메이땡 메인에 등극하는 집. 그럴만하네요. 하루 방문자 수만 20만 명을 기록하는 파워블로그. 하루 방문자 20만 명이요? 그렇습니다. 대부분의 댓글이 일반인의 수준을 뛰어넘은 정말 전문가, 업자를 뛰어넘는 그런 솜씨라면서 방스타에 대한 천명훈 관심이 씨와 같은 반응. 네티즌에게 아주 뜨거운 그런 집입니다. TVN, TV10 즐거움의 시작 TVN